হ্যালো, আসসালামু আলাইকুম। আজকে আমরা খুব ইন্টারেস্টিং একটা নাটক শুটিং করছি, এইমাত্র আমরা শুট শেষ অই গেছে। তো আপনারা দেখবা, মানে ফাটাফাটি কমেডি নাটক, যেটারে কওয়া হয় ফাটাফাটি কমেডি নাটক। তো আমরা নিজে এই যে নাটকটা শুট করতে গিয়া মানে কতবার মিস্টেক অইছে শট আর কি, কারণ অইলো গিয়া এটা খালি মানে হাস্যকর আর কি পার্ট। তো এই আজকের কনসেপ্ট সম্পর্কে দিদি কইবা কিচ্ছু? আজকের নাটকটা করিয়া খুব মজা লাগছে, মানে সাংঘাতিক ফানি ভিডিও যেটা দেখলে বুঝতে পারবেন, দেখবেন সবাই। আচ্ছা, তো মোটামুটি ফাটাফাটি নাটক, মানে কমেডি নাটক আজকে আমরা শুট করছি। তো আজকের কনসেপ্ট সম্পর্কে আমরা শামসুদ্দিনে কইবা, আজকের স্ক্রিপ্ট রাইটার লাগি তাইন। আমি, আপনারা ভালা আছইন নি? তো আজকের নাটকটা খুব মজার। একটা অইলো গিয়া এক দলর কচু। তো সবে দেখবা এক দলর কচু, খুব সুন্দর নাটক। পুরা ফ্যামিলি সারা কালুয়া, আর আমি কালুয়া। হ্যাঁ? হ্যাঁ? কালুয়া। কালুয়া। আচ্ছা, ইতা তো আস্তে আস্তে কইলে ভাই, আমি কিতা কালুয়া নি? ওলা জুরে কওয়া লাগে নি? ও। আর সবে দেখবা, বুঝছো নি? ইতা হুনরায় নি? ও, কিতা কইছো? কইছি সবে দেখতা, লাইক শেয়ার করতা। ওই দেখতা, দেখতা, লাইক শেয়ার ওটা কমেন্ট করতা, ওটা করতা, ওই, ওই। প্রত্যেকদিন যেলা করবেন ওলা, তাইন তাইন আছইন দেখিয়াও তো আমরা আছি। হ্যাঁ? কইয়ার তাইন তাইন আছইন দেখিয়াও তো আমরা আছি না নি। ও, বাছি বাছি মাততাম, আচ্ছা। আয় দেখ হাল। ও বেটা, কোনটা কও রে? ও, তুমি কও। আর কিতা কইতাম আর? ইতা সারা কালুয়ারে লইয়া আমি পড়ছি বিপদো। ও লাস্টে আমি সারারে আবার মিলাইয়া দিলাম। কই একটা, করইন আর একটা। আমার ও যে দামান বেটা এগু, যে দরবার লাগায়, যতা দিন হউর বাড়ি যায়, ও দিনও খালি বেড়া লাগায়। ও আইজ ওই বেড়া লাগাইছে, ও সমাধান করি দিছি, দোয়া করবা যাতে আগামীতে আর ইলা বেড়া না লাগায়। ও সদা সতর্ক থাকবা, চ্যানেলটারে এখনো যারা বাকি রইছো বাড়ি ঘরে, দেখো ওই সাবস্ক্রাইবটা করছো না, হয়তো ফাউরি রইছো বা বেখিয়ালে, ওগুতা দয়া করি সাবস্ক্রাইব করি লিবা। আর ও দাঁড়াতে ঘন্টি এগু বেল বাটন, ওগুতাতে একটু জোরে টিপা মারবা, যেলা কড়াং দি শব্দ করে। টেম্পার হটাই লিবা, টেম্পার লাগলে মাসুক দিবা। কিতা রে, কোনটা কইতে নি রে কালুয়া? তোমার সামনে কিতা কইতাম, তুমি নি সারা হুনিলাও। কইলা, কইলা, জন্মাইস না। কিতা কইতাম কও চাইন, দুলাভাইও কালুয়া, দাদাও কালুয়া, ভাবি এখন এইনো কালুয়া। নাই। নাই, কালুয়া ভাবি নাই। কালুয়া কিলা রে? ও। ভাই কালুয়া, তুই কালুয়া। ও, ভাইও কালুয়া, ভাবি ভালা, হ্যাঁ? ভালা, ভাবি ভালা। ভালা। গোটা পরিবারটাও কালুয়া। ও, এক বেটি, সারা পরিবার সামলাই। এক বেটি আর বউ এক বেটা, ও দুগু মানষে কানে হুনইন না, সারার কান বাজার গেছে কি। ও ফুয়ার এগু আমার দেখবা, আল্লাহ দিলে 7 ফুট লম্বা, সুন্দর সুন্দর। দেখবা। আমিও যে মাতিয়ার নানি। কয়বার ট্রাই করিয়া ইতা মাতিয়ার। আচ্ছা। তো আপনারা দেখবা আমরার নাটকটা, আশা করি ভালা লাগবো। আর ভালা লাগলে অবশ্যই শেয়ার দিবা। আর আমরার চ্যানেলটা এখনো যারা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। পাশাপাশি পাশে থাকা বেল আইকনটা ক্লিক করে আমাদের সাথে থাকুন। পাশাপাশি আমরার ভিডিওটা ভালা লাগলে অবশ্যই শেয়ার করবা। আপনারার কাছে একটাউ অনুরোধ, আপনারা আমরারে যে সাহায্য সহযোগিতা কররা, যে সাপোর্ট কররা, এটার লাগি আমরা আপনারা সবর কাছে কৃতজ্ঞ। অসংখ্য ধন্যবাদ। অসংখ্য কৃতজ্ঞ। আল্লাহ হাফিজ।